އައްސަލާމު ޢަލައިކުމް. މިސްރާބު ތުރުކީއަށް މި ސިލްސިލާގެ އެޕިސޯޑްތަކަށް ޝައުގުވެރިކަމާއެކު އިންތިޒާރު ކުރައްވާ ބޭފުޅުންނަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. މިފަހަރު އަޅުގަނޑު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ ތުރުކީގެ ގަޒިއަންތޭޕުން. ފާހަގަކޮށްލަންޖެހޭ ތުރުކީގެ ގަޒިއަންތޭޕަކީ އިންސާނީ ޙަޟާރަތްތަކުގެ މި މުހިއްމު ތާރީޚުތަކާ ގުޅިފައިވާ މުހިއްމު ރަށެއް. މިތަނުގެ އެންމެ މުހިއްމު ތަނަކީ ގަޒިއަންތޭޕްގަ މިހިރި މޮޒައިކްތަކުގެ މައްޗަށް ދައްކާލެވޭ މިއުޒިއަމް. މި މިއުޒިއަމްގެ މުހިއްމު ބައިތަކާ އަދި މި ސިޓީގެ މުހިއްމު ތަންތަން އަޅުގަނޑު ތިބޭފުޅުންނާ މި ޕްރޮގްރާމްގެ ތެރެއިން ހިއްސާކޮށްލާނަން. އަންތެޕް ނުވަތަ މިހާރުގެ ނަމުންނަމަ ގާޒީ އަންތެޕަކީ ތުރުކީގެ ހަވަނައަށް އެންމެ އާބާދީ ބޮޑު ޝަހަރު. އަންތެޕަކީ ސީރިޔާގެ ހަލަބާ 60 މޭލު ކައިރީގައިވާ އިންސާނީ ޙަޟާރަތުގެ ތާރީޚީ މުހިއްމު އެތަކެއް އާސާރުތަކުން މުއްސަނދިކަން ލިބިފައިވާ ޤަދީމީ އެނެޓޯލިޔާގެ ބިމުގެ ސަރަޙައްދު ތެރޭގައި ހިމެނޭ ރަށެއް. ބައިޒަންޓައިން ދުވަސްވަރާ، ރޯމަނުންނާ، ޞަލީބީންގެ ދުވަސްވަރާ، އުސްމާނީ ޚިލާފަތުގައިވެސް އަންތެޕަކީ މުހިއްމު ރަށެއް. ހަމައެކަނި އެރަށުގެ ނަމުންވެސް އެކަން ދޭހަވޭ. ހިއްތީންގެ ބަހުން އަންތެޕަކީ ރަސްގެފާނުގެ ބިން. އަރާމިކް ބަހުން އެރަށުގެ ނަމަކީ ބާހާރު. އަންތެޕަށް މިހާރު ކިޔާ ނަމަކީ ޣާޒީ އަންތެޕް. އެ ސިޓީގެ ނަން އެގޮތަށް ބަދަލުކުރީ އިސްތިޢުމާރީ ފަރަންސޭސީންނާ ދެކޮޅަށް އަންތެޕްގެ އާއްމުން ނުކުމެ ކުރި ހަނގުރާމައިގައި ހޯދި ނަޞްރާ ފަތަޙައިގެ ރަމްޒެއްގެ ގޮތުން. މިގޮތުން ތުރުކީގެ ގާނޫނު ހަދާ މަޖިލީހުން އަންތެޕްގެ ނަން ޣާޒީ އަންތެޕްގެ ނަމަށް ބަދަލުކުރީ މީލާދީން 1921 ވަނަ އަހަރު. ޣާޒީ އަންތެޕްގެ މުހިއްމު ތަންތަނުގެ ތެރޭގައި އަންތެޕް ކިއްލާޔާ، އަންތެޕް މިއުޒިއަމްއާ ޒުލާ އެނޫންވެސް މުހިއްމު ތަންތަން ހިމެނޭ. މީގެ އިތުރުން ޣާޒީ އަންތެޕަކީ ދަނޑުވެރި ޤަދީމީ އެނެޓޯލިޔާގެ ސަރަޙައްދުގެ ތެރޭގައި ހިމެނޭ ބިމަކަށް ވާއިރު، އަންތެޕްގެ ދަނޑުބިންތަކުގައި ގިނަ އަދަދަކަށް ޕިސްޓާޗިއޯގެ ގަސްތައް ހައްދާ. އެއާއެކު ތުރުކީގެ މަޝްހޫރު ފޮނި ކާތަކެތީގެ ރަހަތަކަކީ އަންތެޕްއިން އުފެންވި ރަހަތައް. އޭގެ ތެރޭގައި ދުނިޔެއަށް މަޝްހޫރު ތުރުކީގެ ފޮނި ކާއެއްޗެއް ކަމުގައިވާ ބަކްލަވާ ވެސް ހިމެނޭ. ތުރުކީގެ ތާރީޚާ އާސާރީ ތަންތަނަށް ބަލާލާއިރު، ޣާޒީ އަންތެޕްގެ މި ކާސަލްއަކީ ވެސް ވަރަށް މުހިއްމު ތާރީޚީ ބިނާއެއް. މިތަނުގެ ތާރީޚު ގޮސް ގުޅެނީ އީސާގެފާނުގެ 500 ވަނަ އަހަރާ، މާނަޔަކީ ފަސްވަނަ ގަރުނުގަ ބިނާކޮށްފައި ތަނެއް މިތަނަކީ. އެހެންނަމަވެސް މިތަނުގެ ހަދާފައި ގަލާ ނޫނީ މި ތަނަށް ޖުމްލަ ގޮތެއްގަ މީލާދުގެ ކުރިން 3500 އަހަރާ ހަމަޔަށް މިތަނުގެ ތާރީޚު ގޮސް ގުޅޭ. އަންތެޕްގެ ކިއްލާއަކީ އެނެޓޯލިޔާގައި ހިއްތީންގެ ވެރިކަމުގެ ދުވަސްވަރު މީލާދުގެ 1600 އަހަރު ކުރިން ބިނާކޮށްފައިވާ ކިއްލާއެއް. ހިއްތީންނަށްފަހު ރޯމަނުންނާ ޞަލީބީންނާ އުސްމާނީން ވެސް ވެރިކަމުގެ ދަށުގައި އަންތެޕް އޮތް ދުވަސްވަރު އަންތެޕްގެ ދިފާޢެއްގެ ގޮތުގައި އެ ކިއްލާ ބޭނުންކޮށްފައިވޭ. ޣާޒީ އަންތެޕްގެ މެދުތެރޭގައިވާ އުސް ބިމުގެ ކުންނުގައި ވަށްކޮށް ބިނާކޮށްފައިވާ މި ކިއްލާއަކީ 1200 އަކަމީޓަރުގެ ކިއްލާއެއް. މިތަނުގައި ޖުމްލަ 12 ބުރުޒު ހަދާފައިވޭ. އަދި މި ކިއްލާގެ ދިފާޢަށް ފެންއަޅާ ފުރާލެވޭ ގޮތަށް ވަށައިގެން ފުން ޚަންދަގެއްވެސް ކޮނެފައިވޭ. 1922 ވަނަ އަހަރު އުސްމާނީ ޚިލާފަތް އުވި ދިޔުމާއެކު، ފަރަންސޭސި އިސްތިޢުމާރީ ސިފައިން އަންތެޕް ހިފުމަށް ހަމަލާތައް ދިން. އެމީހުންނާ ދެކޮޅަށް ހަނގުރާމަކޮށް އަންތެޕް ދިފާޢުކުރުމަށް ނުކުތީ އާއްމު ރައްޔިތުން. މިއަދު އަންތެޕް ކިއްލާއަކީ އެ ހަނގުރާމައިގެ ހަނދާނީ ރަމްޒުތަކާ މޮނިއުމެންޓްތައް ބެހެއްޓިފައިވާ މިއުޒިއަމް. މިގޮތުން އެ ހަނގުރާމައިގައި ޝަހީދުވެ، ހަނގުރާމަވެރިންނާ އަންހެނުންނާ ކުޑަކުދިންގެ ބުދުތަކާ އެ ހަނގުރާމައިގައި ބޭނުންކުރި ބައެއް ތަކެތި ވެސް ވަނީ ދައްކާލުމަށް ބަހައްޓާފަ. އަންތެޕްގެ މި ކިއްލާޔަށް ޒިޔާރަތްކުރާ މީހުންގެ މެދުގައި މިތަނަކީ ވަރަށް މަގްބޫލް ތަނެއް. މި ކިއްލާގެ ދިގު ތާރީޚަށް ބަލާއިރު، އަދިވެސް ތަނުގެ މުހިއްމު ބައިތައް ސަލާމަތުން ފެންނާން އެބަހުރި. އެހެންނަމަވެސް، އެކި ދުވަސްވަރު މި ސަރަހައްދަށް އައިސްފައިވާ ބިންހެލުންތަކާ އެކު، އެ ކިއްލާގެ ބައެއް ބައިތަކާ ފާރުތައް ވެއްޓި ވަނީ ހަލާކުވެފަ. އަންތެޕްގެ ކިއްލާގެ އެންމެ އުސް ކުންނުގައި ހުންނައިރު، ވަށައިގެން ޣާޒީ އަންތެޕްގެ މީހުން ދިރިއުޅޭ ސަރަހައްދުތައް ވަރަށް ރީތިކޮށް ފެންނަން ހުރޭ. ޣާޒީ އަންތެޕްގެ ކިއްލާއަކީ މުހިއްމު ތަނަކަށް ވާއިރު، އެތަނަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންނަށް އަމާޒުކޮށް، ޣާޒީ އަންތެޕްގައި އުނގު ވިޔަފާރި ކުރާ މީހުން އުޅޭ. މިގޮތުން އެންމެ އިހު އެވޭލާ ޒަމާނުއްސުރެ ތުރުކީގެ މަގުތަކުގައި ވިއްކާ ޝަރުބަތުގެ ބުއިމެއް ފާހަގަކޮށްލެވޭ. ލޮއެގެ ކޫލަރެއް ހިފައިގެން ހުންނަ އެ މީހާ ވެސް ހުންނަނީ އިހުގެ ގޮތަށް ހެދުން އަޅާ މީހުންގެ ސަމާލުކަން ލިބޭ ގޮތަށް. މިގޮތުން މި މީހާ އެ ބޭނުންކުރާ ލޮއެގެ ކަންވާރަކީ އުސްމާނީ ޚިލާފަތުގެ ޒަމާނުއްސުރެ ބޭނުންކޮށް އުޅުނު ކަންވާރެއް. އަންތެޕްގެ ކިއްލާ ހިމެނޭ ސަރަހައްދުގައި ސުވެނިއަ ޝޮޕްތައް ވެސް ގިނަ. މަސައްކަތްތައް ކުރާ ގޮތް ވަގުތުން ދައްކާލާ. މިގޮތުން ފަރުނީޗަރުގައި ރަނާ ރިހިން އަތްކަން އަޅާ އިތާމުތުން ޒީނަތްތެރިކޮށް ކުރާ މަސައްކަތްތަކަކީ ވެސް ކަވި، ބުރަ އަދި ޝައުގުވެރި މަސައްކަތްތަކެއް. ތުރުކީގެ ހަމަ ކޮންމެ އެއްޗަކީ ވެސް ވަރަށް ޝައުގުވެރި އެއްޗެއްކަން ފާހަގަކޮށްލަން. މިތަނަށް ބަލާލާއިރު، އަޅުމެން މިތިބީ ކާން އައިސް. މީ ކަނބަޅި މަސް، ކުކުޅު މަސް، މުގު، ދެން މިހިރީ ވެސް ހަމަ ފާޑެއްގެ އެއްޗެއް، ދެން ސެލަޑް، ދެން މީ މިތަނުގަ ހަމަ އެންމެ މަޝްހޫރު އެއް ބުއިން އައިރަން. ދެން ފާހަގަކޮށްލަން ތުރުކީގެ ކެއިން ބުއިމުގެ އާދަތަކަކީ ވެސް ދިވެހިންނާ ބަލާއިރު ހަމަ ވަރަށް ތަފާތު ގޮތަކަށް މި ރޭވިފަ ހުންނަ ކަމެއް. ދެން ކެއިން ބުއިމުގެ އާދަތަކަށް ބަލާއިރު އެންމެން ވެސް ހަމަ އާއްމުކޮށް ރޭގަނޑު ޑިނަ ނުވަތަ ކެއުން ރޭގަނޑު ކާނެ 9 ޖެހުމުގެ ކުރިން. ދެން މިކަހަލަ ރެސްޓޯރެންޓްތަކަށް ބަލާލާއިރު ވެސް ހަމަ ފާހަގަކޮށްލަން ޖެހޭ މީ ދިވެހިންގެ ކެއުމާ ހަމަ ވަރަށް ތަފާތު ކެއުން މިތަނުން ފެނިގެން ދަނީ. އަރަބީންނެކޭ އެއްފަދައިން ތުރުކީ މީހުންގެ މައިގަނޑު ކެއުމުގައިވެސް ހިމެނެނީ އެއްގަމު މަހާ، ތަރުކާރީއާ، ޒައިތޫންޏާ، އަލުއްވާ، މުގުފަދަ ބާވަތްތައް. އޭޝިޔާގެ މީހުންގެ މެދުގަ ހަނޑޫ މައިގަނޑު ކެއުމަކަށް ވެފަ ވީ ނަމަވެސް، ތުރުކީގެ މަޝްހޫރު ބޮޑެތި ރެސްޓޯރެންޓުތަކުގެ މެނޫތަކުގައިވެސް ހަނޑުލާ ހަނޑުލުގެ ބާވަތްތަކެއް ނުހިމެނޭ. ތުރުކީގެ ބަދިގެތައް ނުވަތަ ރެސިޕީތަކުގެ އަސްލު ގޮސް ގުޅެނީ ޣާޒީ އަންތެޕާ. ޣާޒީ އަންތެޕްގެ ރެސިޕީތަކަކީ ޤަދީމީ ޒަމާންވީ ރެސިޕީތަކަކަށް ވުމާއެކު، ޔުނެސްކޯ ހެރިޓޭޖް ލިސްޓުގަ ޣާޒީ އަންތެޕްގެ ކުޒީންތައް ހިމެނިފާވޭ. މިގޮތުން ޣާޒީ އަންތެޕާ ގުޅޭ އެންމެ މުހިއްމު ފޮނި ކާއެއްޗަކީ، މެދުއިރުމައްޗާ ޔޫރަޕާ އަދި އޭޝިޔާގެ ޤައުމުތަކުގަވެސް މަޝްހޫރު ބަކްލަވާ. This is Gaziantep. މީ ޣާޒީ އަންތެޕް، ތުރުކީގެ ބަދިގެތަކުގެ މަރުކަޒު. މިތަނުގެ އެންމެ މަޝްހޫރު ކާބޯތަކެތީގެ ތެރޭގަ ކަބާބު ހިމެނޭ. ބަކްލަވާއަކީ އަހަރެމެންގެ އުފެއްދުމެއް. މި ސަރަހައްދަކީ ޕިސްޓާޝިއޯގެ ވަރަށް ހާއްސަ ސަރަހައްދެއް. އެހެންވެ، ބަކްލަވާއަކީ މިތަނަށް ހާއްސަ އެއްޗެއް. އަދި ވިޔަފާރީގެ ސިނާއަތެއްގެ ގޮތުގަ މިތާނގަ ބަކްލަވާ ތައްޔާރުކޮށް، އޭގެ ވިޔަފާރި ވަރަށް ފުޅާކޮށް ކުރެވޭ. It also one of the most important attribute of the city at the moment is it's hosting thousands, if not millions, of Syrians at the moment. ބަކްލަވާގެ މީރު ރަހަ ތަޖްރިބާކޮށް، އަދި އެއީ ޣާޒީ އަންތެޕަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިންގެ މެދުގަވެސް މަގުބޫލް އެއްޗަކަށް ވެފައިވާއިރު، ހަނގުރާމައިގެ ސަބަބުން ހާލުގަ ޖެހި ދިރިއުޅުން ގެއްލުނު ސީރިޔާގެ ރައްޔިތުން ވެސް އައިސް ވަނީ ޣާޒީ އަންތެޕްގެ ބަދިގެތަކަށް. ސީރިޔާގެ އެތައް ހާސް ބަޔަކު އެމީހުންގެ ދިރިއުޅުން އަލުން ކޮޅަށް ޖެހުމުގެ ވަސީލަތެއްގެ ގޮތުގަ ދެކުނީވެސް ސީރިޔާގެ ރެސިޕީތަކާއެކު ފަށައިގަތް ކުދި ވިޔަފާރިތައް. މިގޮތުން ކާބޯތަކެތީގެ ވިޔަފާރިއާ ދަނޑުވެރިކަމާ ކުދި ވިޔަފާރިތަކުގެ ތެރޭގަ އެމީހުން ޝާމިލުވި. ސީރިޔާ ހަނގުރާމައާ ގުޅިގެން ސީރިޔާ ރައްޔިތުންގެ ތެރެއިން އެތައް ބަޔަކު ތުރުކީއަށް ހިޖުރަކޮށްފައިވާއިރު، ޣާޒީ އަންތެޕްގަވެސް އެތައް ބަޔަކު ދިރިއުޅޭކަން ފާހަގަކޮށްލެވޭ. މީގެ ތެރެއިން އެކަކީ އަލީ. އަލީއަކީ ސީރިޔާގެ ހަލަބް ސިޓީގެ ތެރެއިން ތުރުކީއަށް ހިޖުރަކުރި ފަރާތެއް. އެހެންނަމަވެސް، އާއިލާއާއެކު ދިރިއުޅުމަށް މިހާރު ކުރާ މަސައްކަތަކީ މި އަންތެޕްގެ ތެރޭގަ ކުޑަ ފިހާރައެއް ހުޅުވާ، އާމްދަނީ ލިބޭނެ މަގެއް ފަހިކުރުން. Ben isim Ali, babamın adı da Hüseyin. އަހަރެންގެ ނަމަކީ އަލީ. އަހަރެންގެ ބައްޕަގެ ނަމަކީ ހުސައިން. އަހަރެންނަކީ ސީރިޔާގެ ހަލަބުގެ މީހެއް. އަހަރެން ހަނގުރާމައިން ސަލާމަތްވުމަށް އާއިލާއާއެކު ތުރުކީއަށް ހިޖުރަކުރީ 2012 ވަނަ އަހަރު. އަހަރެން އަންތެޕްގަ ދިރިއުޅޭތާ 7 އަހަރު ވެއްޖެ. އާމްދަނީ ހޯދުމަށް އަހަރެން ކުރަނީ މި މަސައްކަތް، ތަރުކާރީ ވިއްކުން. Buradayız biz yani şimdi. ހަނގުރާމައިގެ ސަބަބުން ހާލުގަ ޖެހި ރެފިއުޖީންގެ ގޮތުގަ ހިޖުރަކުރި އެތައް ހާސް ބަޔަކު ޣާޒީ އަންތެޕްގެ ތެރޭގަ ދިރިއުޅޭއިރު، އިގްތިޞާދީ މަސައްކަތްތަކާ އިޖުތިމާޢީ އަދި ވިޔަފާރީގަވެސް ދަނީ ތުރުކީގެ ރައްޔިތުންނާއެކު މަސްހުނިވަމުން. މަގުމަގާ، ޕާކުތަކާ، ބަސް ސްޓޮޕްތަކުން ގިނައިން ފެންނަނީ ސީރިޔާގެ އަންހެނުންނާ ކުޑަކުދިން. Thousands, if not millions, of Syrians at the moment. Along with Kilis and Antakya, Hatay, it has hundreds of thousands of refugees from Syria. މިވަގުތު ސީރިޔާގެ އެތައް ހާސް އެތައް މިލިއަން ރައްޔިތުންނެއް މި ދިރިއުޅެނީ ކީލިސް، އަންޓާކިޔާ، ހަތޭގަ. އެމީހުންގެ ސަބަބުން އިޖުތިމާޢީ އަދި އިޤްތިޞާދީ އަސަރުތައް ކުރާނެ. ސީރިޔާގެ މީހުންނާ މެދު ކީލިސް، ހަތޭ އަދި އަންތެޕް މީހުން ކަންތައް ކޮށްދެނީ އެމީހުންނަށް ވީ އެންމެ ރަނގަޅަކަށް. ސީރިޔާގެ މީހުން އުޅެންޖެހިފައިވަނީ ވަރަށް ދަތި ހާލުގަ. މީ އެއްދުވަހަކު ނުވަތަ ދެދުވަހަކު އެމީހުން ތަހައްމަލް ކުރަންޖެހިފައިވާ ކަމެއް ނޫން. 4-5 އަހަރަށްވުރެ ގިނަވީ. މި ފާއިތުވި އަހަރުތަކުގަ ސީރިޔާގެ ބައެއް ރައްޔިތުން އަންތެޕްގަ މިދަނީ އަންތެޕްގެ މީހުންނެކޭ އެއްފަދައިން ވިޔަފާރިއާ އިޖުތިމާޢީ ކަންކަމުގަ ގުޅި ލާމެހި ހަމަޖެހެމުން. އެހެންނަމަވެސް އަދިވެސް އެތައް ހާސް ބަޔަކު އެތިބީ ރެފިއުޖީ ކޭމްޕުތަކުގަ. އެމީހުންނަށް އަސާސީ ހިދުމަތްތަކެއް ނުލިބޭ. Refugees who are living in the camps, who have been in the lack of resources, who are still needing a lot of, who still needs lots of daily life necessities, be it food, make it cleaning, everything, you know, cleaning goods. So it's going on here. އަޅަމެންގެ ސީރިޔާގަ އަޚުންނާ އުޚުތުންގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށް މަސައްކަތްކުރާއިރު ފާހަގަކޮށްލަންޖެހޭ އެތައް ބަހަކުން ތަރުޖަމާކޮށްގެން އަޅަމެންނާ ހަމަޔަށް މި މައުލޫމާތު ގެނެވެނީ. އެންމެ ފުރަތަމަ އަޅަމެން ދިވެހި ބަހުން އިނގިރޭސި ބަހަށް، ދެން އިނގިރޭސި ބަހުން ޓަރކިޝް ބަހަށް، ދެން ޓަރކިޝް ބަހުން ކުރުދިޝް ބަހަށް، އޭގެ ފަހުން ކުރުދިޝް ޓްރާންސްލޭޓަރަކު މި އަރަބި ބަހަށް ތަރުޖަމާ ކުރަނީ. އޭގެ ފަހުން އަޅަމެން މި އިންޓަވިއު ވެސް މި ކުރިއަށް ގެންދެވެނީ. ފާހަގަކޮށްލަން ޖެހޭ ލޭންގުއޭޖް ބެރިއަރ ނުވަތަ ބަހުގެ ތަފާތަކީ ވެސް މީ ހަމަ ވަރަށް ބޮޑު ހުރަހެއް އެއްބަޔަކު އަނެއްބަޔަކާ މުއާމަލާތު ކުރުމުގަ. ސީރިޔާއިން ތުރުކީއަށް ހިޖުރަކުރާ ފަރާތްތަކުން މި އުރުފާ ޚިޔާރުކުރާ އެންމެ މުހިއްމު އެއް ސަބަބަކީ ވެސް މި ލޭންގުއޭޖް ބެރިއަރ ނުވަތަ ވާހަކަ ދެއްކުމުގަ ނުވަތަ އެއްބަޔަކު އަނެއްބަޔަކަށް ދޭހަވުމުގަ ހުންނަ ތަފާތު ނައްތާލުން. ނަބިއްޔުންނާ ރަސޫލުންގެ ސީރަތަށް ބަލާއިރުވެސް ފުރާތު ކޯރަކީ ފާހަގަކޮށްލެވޭ ކޯރެއް. ފުރާތު ކޯރަކީ ޝާމްގެ ބިމުގައިވާ އެންމެ ބޮޑު ސާފު ފެނުގެ ކޯރު. މި ކޯރަށް ފެން އަންނަނީ ތުރުކީގެ ތެރޭގައިވާ ގަދީމީ އިރުމަތީ އެނެޓޯލިއާގެ އަރާރަތު ފަރުބަދައިން ދެމިގެން އަންނަ ފެނާ ގުޅިފައިވާ މުރާތު ކޯރުން. ތުރުކީގެ ތެރެއިން ފެށިފައިވާ މި ކޯރު ދެމިފައިވަނީ ސީރިޔާއާ އިރާގުގެ ތެރެއިން. ފުރާތު ކޯރާ ތިގްރީސް ކޯރު ގުޅެނީ ޝާތް އަލް އަރަބިން. މިއީ އިރާގާ އީރާން ހިއްސާކުރާ ސަރަހައްދެއް. ތިގްރީސް ކޯރާ ފުރާތު ކޯރާ އީރާންގެ ތެރެއަށް ދެމިފައިވާ ކާރުން ކޯރު ގުޅި މި ތިން ކޯރު ވެސް ނިމެނީ ޕާޝިއަން ގަލްފްގެ ތެރެއަށް. ނަބީންނާ ރަސޫލުންނަށް ބާވާލެއްވުނު ފޮތްތަކުގަ ނަންގަނެވިފައިވާ ކޯރުތަކުގެ ތެރޭގައިވެސް ފުރާތު ކޯރު ހިމެނޭ. އަދި ނަބިއްޔުންނާ ރަސޫލުން މި ކޯރު ހުރަސް ކުރައްވާ އެއްބިމުން އަނެއްބިމަށް ދަތުރު ކުރެއްވި. މީގެ އިތުރުން ފަހު ޒަމާނާ ގުޅިގެން ދެކެވޭ ބައެއް ވާހަކަތަކާ އެކިއެކި އަލާމާތްތައް ފުރާތު ކޯރާ ގުޅިފައިވޭ. ފުރާތު ކޯރަކީ ނަބިއްޔުންނާ ރަސޫލުންގެ ސީރަތާ ގުޅިފައިވާ ވަރަށް މުހިއްމު ކޯރެއް. ފުރާތު ކޯރުގެ މި ސަރަހައްދަށް ބަލާލާއިރު، މި ސަރަހައްދަކީ ތުރުކީގެ ތެރެއިން ފުރާތު ކޯރު ދެމިފައިވާ ސަރަހައްދެއް. މި ސަރަހައްދުގަ މީހުން އާބާދުވެ ދިރިއުޅެމުން ދާކަން ފާހަގަކޮށްލަން ޖެހޭ. ފުރާތު ކޯރުގެ އައްސޭރީގައިވާ ތުރުކީގެ އެންމެ މުހިއްމު އެއް އަވަށަކީ ހަލްފެތޭ. މީ ދުނިޔޭގައިވާ ކަޅު ފިނިފެންމާ ހެދޭ ހަމައެކަނި ބިން ކަމުގަ ބުނެވޭ. ދަނޑުވެރިކަމުގެ މި ކުޑަ އަވަށުގެ ޤަދީމީ ސަރަހައްދުތައް މިހާރު ވަނީ ފުރާތު ކޯރުގެ ފެނުގެ އަޑިއަށް ގެނބިފަ. މިގޮތަށް ދިމާވީ ބިރެސިކް ޑޭމް 2001 ވަނަ އަހަރު ބިނާކުރުމާ ގުޅިގެން، ކަރަންޓް އުފެއްދުމަށާ ސިނާއީ މަސައްކަތްތަކަށް ބޭނުންވާ ހަކަތަ އުފެއްދުމަށް ތުރުކީ ސަރުކާރުން ބިނާކުރި މި ޑޭމްގެ ސަބަބުން ފުރާތު ކޯރުގެ އައްސޭރީގައިވާ އެތައް ވިލެޖެއް ފެނުގެ އަޑިއަށް ގެނބިގެން ދިޔަ ނަމަވެސް، އެ ވިލެޖްތަކުގަ ދިރިއުޅެމުން އައި މީހުން ހަލްފެތޭގެ އެހެން އުސް ބިންތަކުގަ ވަޒަންވެރި ކުރުވާފައިވޭ. މިއަދު ފުރާތު ކޯރުގެ ތެރެއަށް ގެނބިފައިވާ އެ ތަންތަނަކީ ތުރުކީއަށް ޒިޔާރަތްކުރާ ފަރާތްތަކުން ބަލާލަން ބޭނުންވާ މުހިއްމު ތަންތަން. ފުރާތުގެ އައްސޭރީގާވާ ގަދީމީ އެތައް ޝަހަރެއް ވަނީ ވަޅުލެވިފަ. އެފަދަ ބައެއް ތަންތަން މިހާރު ވަނީ ހޯދާފަ. އެތަންތަނުގެ ތެރެއިން އެންމެ މުހިއްމު އާސާރުތައް ދައްކާލަން ބެހެއްޓިފާވާ އެންމެ މުހިއްމު ތަނަކީ ޣާޒީ އަންތެޕްގެ މިއުޒިއަމް. މިގޮތުން ބީރެސިކް ޑޭމް ބިނާކުރި ސަރަހައްދުން ފެނުނު މީލާދުގެ ތިން ގަރުނު ކުރީގެ ސިޓީ ޒެއުގްމާގެ މޮޒައިކްތައް ގެނެސް ބެހެއްޓިފާވަނީ މި މިއުޒިއަމްގަ. 2000 އަހަރަށްވުރެ ގިނަދުވަސްވެފާވާ މި މޮޒައިކްތަކަކީ ޤަދީމީ ފަންނުވެރިކަމާ އާޓުގެ ކުޅަދާނަކަން ހާމަވާ މުހިއްމު އާސާރުތަކެއް. ބޮޑެތި ފާރުތަކާ ތަޅުންތަކުގާ ކުދިކުދި ހިލަކޮޅުތައް ބޭނުންކޮށްގެން ހަދާފާވާ މި މޮޒައިކްތަކަކީ މިއަދުވެސް މީހުން ހައިރާން ކުރުވާ ތަކެތި. މި މޮޒައިކްތަކުގެ ތެރެއިން އެންމެ ހައިރާން ކުރަނިވި މޮޒައިކަކީ ގިޕްސީ ގާލްގެ މޮޒައިކް. އާސާރީ ތަންތަން ކޮނެ ވަގު ވިޔަފާރި ކުރާ ބަޔަކު އެމެރިކާޔަށް މި މޮޒައިކް ވިއްކާލާފާ ވަނިކޮށް، ތުރުކީ ސަރުކާރުން ވަނީ އެ އަނބުރާ ގެނެސްފަ. މި މޮޒައިކަކީ އެލެގްޒެންޑަ ދަ ގްރޭޓްގެ މޮޒައިކެއް ކަމަށް ބައެއް ތާރީޚީ ޢިލްމުވެރިން ވިދާޅުވި ނަމަވެސް، ބައެއް އެހެން ބޭފުޅުން އެކަމަށް އިންކާރު ކުރައްވާ. ގިޕްސީ ގާލްގެ މޮޒައިކް ހައިރާން ކުރުވަނިވި މޮޒައިކަކަށްވީ އޭގާވާ ކުއްޖާގެ ލޮލުގެ ސަބަބުން. މިގޮތުން ގިޕްސީ ގާލްގެ މޮޒައިކްގެ ކުރިމަތީގާ ހުރެފާ ކޮންމެ އެންގަލަކުން ބަލާލި ނަމަވެސް، އެ މޮޒައިކާ ހަތަރު ކަޅި ހަމަވޭ. އަދި އެއަށް ބަލަހައްޓާގެން ހުރެ ހިނގާފާ ދާނަމަ، އެ މޮޒައިކްގާވާ ސޫރަ އެމީހަކަށް ބަލާކަމުގެ އިހްސާސް ކުރެވޭ. ގިޕްސީ ގާލްގެ އިތުރުން ވެސް ޣާޒީ އަންތެޕް މިއުޒިއަމްގާވާ ކޮންމެ އެއްޗަކީ ވެސް ވަރަށް ޝައުގުވެރި ތާރީޚީ ތަކެތި. ގަދީމީ އެ ޒަމާނުގާ އިމާރާތްތައް ކޮށްފާވާ ގޮތާ، ނަރުދަމާ ނިޒާމްތައް ޤާއިމްކޮށްފާވާ ގޮތަކީ ވެސް އެ ޒަމާނުގެ އިންޖިނިއަރިންގެ މޮޅުކަމުގެ މުހިއްމު މިސާލުތައް. އަޅުގަނޑު އުއްމީދު ކުރަނީ ގަޒިއަންޓެޕްގެ މި އެޕިސޯޑަކީ ވެސް ތިޔަބޭފުޅުންނަށް ފައިދާހުރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަ އެޕިސޯޑަކަށް ވީ ކަމަށް. ޚާއްޞަކޮށް ގަޒިއަންޓެޕްގެ ފާހަގަކުރެވޭ މުހިއްމު ތަންތަނާ ބެހޭ މައުލޫމާތާ އަދި ގަޒިއަންޓެޕްގެ ތާރީޚާ ގުޅޭ މުހިއްމު މައުލޫމާތާ އަޅުމެން ތިބޭފުޅުންނާ ހިއްސާކޮށްލާފިން. ކުރިއަށް އޮތް އެޕިސޯޑަށް ވެސް ތިޔަބޭފުޅުންނަށް ދައުވަތު އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. ބާއްޖަވެރި އަމާން ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.